พี่น้องว่าคือข่อยบ่ รัฐบาลเพิ่นกะพยายามซ่อยพวกนายทุนน้ำมันเนาะ โรงกลั่นโรงหยังเนาะ ย้านแต่เขาขาดทุนพะนะ เทิงประกันราคาให้ เทิงอิหยังสารพัดเอาโลด หลังๆ มานี่ก็คือบ่ประกันราคาแล้ว บ่กำหนดเพดาน แล้วแต่น้ำมันมันสิขึ้น อิงตามราคาโลกพะนะ ข่อยละอดสงสัยบ่ได้เด้พี่น้อง แต่น้อยจนใหญ่มานี่ข่อยบ่เคยเห็นโรงกลั่นน้ำมันหรือว่าปั๊มน้ำมันเพิ่นขาดทุนจักเทื่อเด้ แต่ว่าทุกครั้งที่เจอวิกฤต รัฐบาลก็ห่วงเหลือเกิน ย้านเขาขาดทุน เพิ่นบ่ห่วงเกษตรกร ห่วงชาวนา ย้านขาดทุนแน่บ่ เพิ่นคือให้ราคาข้าวเปลือกถูกแท้หือ